本来讲的生死事大，无常心数。哦，像即几工咱一个老菩萨，伊讲起，我嘛去遐像恁这样讲，靠遐几年啦，5工尔，你病尔5工转来就无歹人啦，伊无法度去接受即个突然的变化，哦，有一个人好入去啊卡看，其实嘛是我们感觉，伊年到啊，就无法度去控制，所以咱一定爱去把握来，其实伫即个社会的新闻当中，咱嘛会去看到，做者即款，一个车头就往生啊，还是迄个意识咧洗身躯，换个酷叫嘛是往生啊。咱无法度去把握下一秒要发生什么事情，所以